హలో ఎవ్రీవన్, దిస్ ఈజ్ డాక్టర్ శశిధర్. ఈరోజు మనం ఒక టిపికల్ కాఫ్ కేసు గురించి చెప్పుకుందాం. ఈ కాఫ్ కేసు ఒక చిన్న పాప దగ్గు కేసు అనమాట. ఆ పాప దగ్గుని బట్టి లేదా మోడాలిటీస్ని బట్టి అలా చాలా మందులు అయితే వేయడం జరిగింది. బట్ కానీ ఏ మందు వేసినా సరే కొద్ది రోజులు తగ్గడం, మళ్ళా రిపీట్ అయిపోవడం కూడా స్టార్ట్ అవుతూ జరుగుతూ ఉంది. సో ఏ మందు వేయాలో అర్థం కావట్లేదు, బట్ చాలా మందులే వేయడం అయితే జరిగింది. సో ముఖ్యంగా ఆ పాప గ్రాడ్యువల్గా ఎమాసేట్ అయిపోతూ ఉందన్నమాట. బాగా తగ్గిపోతూ ఉంది, ఆకలి తగ్గిపోయింది, ఫుడ్ అయితే సరిగా తినడం లేదు, దగ్గు ఎప్పుడు కూడా ఎక్కువగా నైట్ టైము ఎక్కువగా వస్తూ ఉంటుంది. ఎస్పెషల్గా మిడ్ నైట్ ఆ టైంలో బాగా ఎక్కువగా వస్తుంది. ఆ దగ్గుతో లేచి ఏడ్చేస్తూ ఉంటుంది. సో రెమెడీస్ ఏ రకంగా ఆలోచించి వేసినా కానీ కొద్దిగా రిలీఫ్ రావడం, తర్వాత మళ్ళా దగ్గు రిపీట్ అయిపోవడం జరుగుతూ ఉంది. అంటిల్ ఫైనల్గా చూసి నేను ఎల్ఎన్స్ కీనోట్స్లో ఇచ్చిన శాంబుకస్ రెమెడీని ఒకసారి పూర్తిగా చదివిన తర్వాత దిస్ ఇస్ ద పర్ఫెక్ట్ కేస్ ఆఫ్ శాంబుకస్ అని నాకు అర్థమైంది. అదేంటో, అందులో ఇచ్చిన పాయింట్లు ఏంటో ఈ పర్టికులర్ కేసులో ఒకసారి చెప్తాను, వినండి. ఎస్పెషల్లీ అడాప్టెడ్ టు డిసీజెస్ ఆఫ్ స్క్రోఫులస్ చిల్డ్రన్ విచ్ ఎఫెక్ట్స్ ది ఎయిర్ ప్యాసేజెస్ ఎస్పెషల్లీ అన్నారు. సో ఈ స్క్రోఫులస్ చిల్డ్రన్లో ఎస్పెషల్గా ఈ ఎయిర్ ప్యాసేజెస్ ఎఫెక్ట్ అయిన కండిషన్స్లో శాంబుకస్ ఇండికేట్ అవుతుందని చెప్తున్నారు. పర్సన్స్ ఫార్మర్లీ రోబస్ట్ అండ్ ఫ్లెషీ సడన్లీ బికమ్స్ ఎమాసియేటెడ్ అన్నారు. ఈ పాప కేసులో కూడా అదే జరిగింది. బాగా చాలా చబ్బీగా లావుగా ఉండేది. ఈ దగ్గు స్టార్ట్ అయిన తర్వాత సడన్గా తను ఎమాసియేట్ అయిపోయిందనమాట పూర్తిగా. సో దాంతో ఆ పేరెంట్స్కి చాలా భయపడుతూ ఉన్నారు. ఏంటి తగ్గట్లేదు, మొత్తం అలోపతి హాస్పిటల్స్ అన్నీ తిరిగారు, ఎక్కడా తగ్గలేదు, ఏంటి అని. బట్ మన దగ్గరికి వచ్చిన తర్వాత కూడా కొద్దిగా రిలీఫ్ రావడం, మళ్ళా స్టార్ట్ అయిపోవడం కూడా జరుగుతూ ఉండేదన్నమాట. సో నెక్స్ట్ పాయింట్ కాఫ్కి సంబంధించింది పాయింట్ ఇచ్చారు, అదేంటో చెప్తాను చూడండి. కాఫ్ సఫకేట్ విత్ క్రయింగ్ చిల్డ్రన్ వర్స్ అబౌట్ మిడ్ నైట్. సో మిడ్ నైట్ ఎక్కువైపోయేది, ఆ దగ్గుతోని లేచి విపరీతంగా పాపం ఏడ్చేసేది అనమాట దగ్గలేక. హాలో డీప్ హూఫింగ్ విత్ స్పాజమ్స్ ఆఫ్ చెస్ట్ విత్ రెగ్యులర్ ఇన్హలేషన్స్ బట్ సయింగ్ ఎగ్జలేషన్స్ అన్నారు. సో బాగా ఈ మిడ్ నైట్ ఎక్కువైపోయి ఆ పాప దగ్గుకి లేచి ఏడ్చేస్తూ ఉండేది. సో అదే పాయింట్ని ఇక్కడ మనకి క్లియర్ కట్గా మనకి ఇచ్చారనమాట. కాఫ్ డీప్ డ్రై ప్రిసీడ్స్ ది ఫీవర్ పెరాక్సిమ్స్ అన్నారు. ఈ ఫీవర్ వచ్చే ముందు కూడా ఈ శాంబుకస్లోని ఆ దగ్గు చాలా ఎక్కువగా వస్తూ ఉంటుందన్నమాట. సో ఈ పాయింట్ని బేస్ చేసుకొని ఆ అమ్మాయికి, ఆ పాపకి శాంబుకస్ వేసిన తర్వాత ఆ దగ్గు ఏదైతే ఉందో చాలా పూర్తిగా తగ్గిపోయింది. సో మెనీ టైమ్స్ మనకి ఏం జరుగుతుందంటే కొన్నిసార్లు కేసులోని రెపర్టరీని బేస్ చేసుకొని మనం రెమెడీ ఇవ్వాల్సి వస్తుంది. కొన్నిసార్లు ఓన్లీ ప్యూర్లీ మెట్రమెడికన్ బేస్ చేసుకొని ఇవ్వాల్సి వస్తుంది. కొన్నిసార్లు రెపర్టరైజ్ చేసి తర్వాత మెట్రమెడికల్ అని చదివి మనం ప్రిస్క్రిప్షన్ని ఇవ్వాల్సిన అవసరం వస్తుంది. బట్ కొన్ని సందర్భాల్లో మెట్రమెడికల్లో కూడా కొన్ని పర్టిక్యులర్ మెట్రమెడికల్లో ఆ రెమెడీని చదివినప్పుడు మాత్రమే మనకి రైట్ ప్రిస్క్రిప్షన్ దొరుకుతుందన్నమాట. సో అలాంటి ప్రిస్క్రిప్షనే ఈ పర్టిక్యులర్ కేసుది. సో ఎల్ఎన్స్ కీనోట్స్లో ఆ పాప సఫరింగ్ ఏదైతే ఉందో చాలా క్లియర్ కట్గా ఆ సిమ్టమ్స్ అన్నీ కూడా ఉన్నాయి. సో వాటిని బేస్ చేసుకొని శాంబుకస్ ఇచ్చిన తర్వాతే ఆ పాప పూర్తిగా ఆ దగ్గు నుంచి నయమైపోయిందనమాట టోటల్గా. సో ఇలాంటి పాయింట్లు ఏవైతే ఉన్నాయో మనం ప్రతి మెట్రమెడికాని బాగా క్షుణ్ణంగా చదివి అర్థం చేసుకున్నప్పుడు మాత్రమే ఒక పర్టిక్యులర్ కేసులో ఏ మెట్రమెడికాలో మనకి ఆ కేసుకు సంబంధించిన పాయింట్ బాగా ఇచ్చారు అన్నది మనకి అన్ని మెట్రమెడికల్ని చదివితేనే కానీ మనకి అర్థం కాదనమాట. సో అన్ని మెట్రమెడికల్ని చదివి అర్థం చేసుకున్నప్పుడు ఒక పర్టిక్యులర్ కేసులో ఏ మెట్రమెడికాలో ఆ రెమెడీలో ఆ పాయింట్లు ఎక్కడిచ్చారన్నది మనకు బాగా తెలుస్తుంది. సో అందువల్ల మోస్ట్ ఇంపార్టెంట్లీ ఈ స్టాల్వర్డ్స్ రాసిన బుక్స్ ఏవైతే ఉన్నాయో ఎస్పెషల్గా కెంట్ మెట్రమెడికా, ఎల్ఎన్స్ కీనోట్స్ కానివ్వండి, బోరిక్ మెట్రమెడికా కానివ్వండి, లేదా బోగర్ సినాప్టిక్ కానివ్వండి,
ఈవెన్ ఎన్ఎం చౌదరి మెట్రోమెడికా కానివ్వండి, ఎంఎల్ టైలర్, ఫారింగ్టన్, ఈ మెట్రోమెడికాలు అన్నీ కూడా మనం బాగా చదివినప్పుడు, బాగా అవగాహన చేసుకున్నప్పుడే ఒక పర్టిక్యులర్ కేసులో మనం ఏ బుక్లో ఏ పాయింట్ ఇచ్చారన్నది మనం బాగా చూసి వెరిఫై చేసుకొని మనం రైట్ ప్రిస్క్రిప్షన్ని ఇవ్వడానికి అవుతుందన్నమాట. సో ఇలాంటి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్.